తానిందలు జనాభా చేనేతగా అనేక మంది లక్షల మంది నేడు సాసరమంతారు కాబట్టి భారతదేశంలో ఇదిరే జనతా కర్ఫ్యూ ఇందిరే మార్చి 22 తారీఖును సందిరే భారతదేశం మొత్తమే పాటించనిరే ప్రధాన మోడీ పిలుపు మేరకు గూడన సంధి గూడల్గిరే బహరి పెసవక్నే సందిరే రోనే మంచి పాటిస్తారు. నేడు डिपार्टमेंट आई वैद्य डॉक्टर को नर्स को अनि काम की वाली समझिरे अनि पुलिस डिपार्टमेंट समझिरे कृतज्ञतल को तेलुपुतारू आदिवासी गूड मतड़ी गूडतगा ने डोल तुडुम ने बाईगिरे दादरी समझि मीरमासी नेडु वीर गीत सेवल को बस्केटगिरी मरिने ऊर जीविताल कुंगिरे पन्नंगा इरिसी नेडु मालासी काम की मंत्री काबट्टी उर्कुनु शतकोटि धन्यवादं वेस्चरे जय आदिवासी. जनता कर्फ्यू संदर्भंगा देश प्रधानमंत्री नरेंद्र मोदी गारू राष्ट्र केंद्र प्रभुत्व राष्ट्र प्रभुत्व कलिसी अंदरू जनमे कर्फ्यू विधिंचడం జరిగింది. అదే విధంగా ఆదివాసీ గ్రామాల్లో కూడా నిర్వహించడం జరిగింది. ఈ రోజు ఏదైతే ప్రపంచాన్ని గడగడలాడిస్తున్నటువంటి కరోనా వైరస్ నిర్మూలించడానికి ప్రతి గూడలో గ్రామాన ఈరోజు జనతా కర్ఫ్యూ విధించడం జరిగింది. అదేవిధంగా ప్రతి గ్రామంలో ఈరోజు విజయవంతం చేయడం జరిగింది. ఏదైతే డాక్టర్లు ఉన్నారో వాళ్ళ జీవితాలను ఈరోజు త్యాగాలుగా పెట్టేసి ఈరోజు చికిత్సలు అందిస్తున్నటువంటి డాక్టర్లకు ఈరోజు మేము ఆదివాసీ సాంప్రదాయబద్ధంగా వాళ్ళకు సంబంధించినటువంటి స్టాఫ్ నర్సులు కానీ డాక్టర్లు కానీ అదేవిధంగా పోలీస్ సిబ్బంది అందరూ కూడా దీనికి కృషి చేసినందుకు వాళ్ళ జీవితాలు ఈరోజు బలంగా పెట్టి వాళ్ళకు వైద్య సేవలు అందిస్తున్నారు. కాబట్టి మేము డోలు తుడుం వాయిదాలతో వాళ్ళకు కృతజ్ఞతలు తెలుపుతున్నాం. రైట్.
రైట్